천천히 코로 숨을 들이마십니다. 잠시 숨을 멈추고 천천히 입으로 숨을 내뱉습니다. 구원받은 나는 어떻게 변했나요? 구원에 대해 무엇을 잘못 알고 있을까요? 종교를 가지면 구원받은 것으로 착각해요. 교회만 다니면 구원 얻는 것으로 착각해요. 무엇이든 열심히 하면 구원 얻는 것으로 착각해요. 사단은 사람들에게 잘못된 구원관을 심고 있어요. 구원은 내적인 영적 상태가 변하는 거예요. 이에 이르되 내가 나온 내 집으로 돌아가리라 하고 와보니 그 집이 비고 청소되고 수리되었거늘 구원받은 나는 어떻게 변했을까요? 내 안에 사단의 영이 떠나고 하나님의 영이 임했어요. 이 영을 성령 보혜사라고 해요. 성령은 나를 보호하고 은혜 주시고 가르쳐 주세요. 하나님의 성령의 법이 나를 인도하게 되어요. 성령은 어떤 상황에도 나를 떠나지 않아요. 그는 진리의 영이라 세상은 능히 그를 받지 못하나니 이는 그를 보지도 못하고 알지도 못함이라. 그러나 너희는 그를 아나니 그는 너희와 함께 거하시며 또 너희 속에 계시겠음이라. 성령이 나와 함께 하심이 믿음으로 고백되면 어떤 일이 일어날까요? 영적 비밀을 알고 누리며 증거하는 삶이 되어요. 모든 것 속에서 하나님 나라의 일을 먼저 구해요. 하나님의 성전이 된 축복을 누리게 되어요. 성령이 나를 위해 기도해 주세요. 나의 상황, 환경 모두가
언약 성취의 여정이 되어요. 이와 같이 성령도 우리의 연약함을 도우시나니 우리는 마땅히 기도할 바를 알지 못하나 오직 성령이 말할 수 없는 탄식으로 우리를 위하여 친히 간구하시느니라. 어떻게 구원의 비밀을 누릴 수 있나요? 나는 예수 그리스도 안에 있는 영원한 생명을 가졌어요. 나는 하나님의 말씀대로 물과 성령으로 거듭난 자예요. 나는 하나님이 주신 구원을 받은 자예요. 말씀 속에서 나의 정체성을 확인해요. 하나님이 세상을 이처럼 사랑하사 독생자를 주셨으니 이는 그를 믿는 자마다 멸망하지 않고 영생을 얻게 하려 하심이라. 구원받은 나는 신분이 어떻게 바뀌었을까요? 영적으로 소속이 하나님 자녀로 바뀌게 되어요. 죄의 종에서 의의 종이 되어요. 나의 모든 것이 살리는 도구가 되어요. 나의 삶이 언약의 여정이 되어요. 허물로 죽은 우리를 그리스도와 함께 살리셨고 너희는 은혜로 구원을 받은 것이니라. 하나님은 구원받은 자를 어떻게 인도하실까요? 성령으로 함께하면서 그리스도인으로 변화시켜 주세요. 예배의 축복 속으로 인도해 주세요. 말씀과 기도의 축복 속으로 인도해 주세요. 하나님 자녀는 아무도 멸망시킬 수 없어요. 높음이나 깊음이나 다른 어떤 피조물이라도 우리를 우리 주 그리스도 예수 안에 있는 하나님의 사랑에서 끊을 수 없느니라.